สวัสดีเจ้า คลิปนี้นะเจ้าจะมาอู้เถิงกำคมชีวิต ข้อคิดดีๆ คือเย้ยจะเอาข้อคิดหมู่เนี่ย เอามาแปลเป๋นกำเมืองนะเจ้า เป๋นข้อคิดตี้เฮาเกยได้ยินกั๋นมาพ่องแล้ว เพราะคนตี้เปิ้นเขียนไว้เป๋นคนมีจื้อเสียงอยู่พ่องนะเจ้า แต่บอกไว้ก่อนนะเจ้าว่ากำเมืองตี้เย้ยใจ๊นี่เป๋นกำเมืองตี้เย้ยใจ๊มาตั้งแต่น้อยๆ เป๋นกำเมืองเฉพาะตี้นะเจ้า เฮาไปฟังเลยเนาะ ชีวิตคนเราแสนสั้นเกินกว่าจะทำให้คนทุกคนพอใจ และเชื่อว่าไม่มีใครคนไหนทำได้ จากคัตโตะ แปลเป๋นกำเมืองก็จะได้ว่า ชีวิตคนเฮามันสั้นเกินไป ตี้จะเยียะหื้อทุกคนปอใจ๋ และเจื้อว่าบ่มีใผหน้าไหนเยียะได้ ถ้าคุณทำได้ จงช่วยผู้อื่น ถ้าคุณทำไม่ได้ อย่างน้อยจงอย่าทำร้ายผู้อื่น จากดาไลลามะ เป๋นกำเมืองก็จะได้ว่า ถ้าหมู่สูเยียะได้ ก็หื้อจ้วยคนอื่น แต่ถ้าหมู่สูเยียะบ่ได้ อย่างน้อยก็บ่ต้องว่าหื้อคนอื่น บ่อยครั้ง เรามักเผลอเอาสายตาของคนอื่น มาเป็นเครื่องวัดคุณค่าของเรา จากพระไพศาล วิสาโล กำเมืองก็จะได้ว่า หลายเตื้อเฮาก็จะเอาสายต๋าของคนอื่น มาเป๋นตั๋ววัดคุณค่าของตั๋วเฮา เจอคนเก่งจงเรียนรู้จากเขา เจอคนงี่เง่าให้เอามาสอนตัวเอง จากนิรนาม กำเมืองก็จะได้ว่า ปะคนเก่งหื้อเฮียนฮู้จากเปิ้น ปะคนงี่เง่าหื้อเอามาสอนตั๋วเก่า อย่าสูญเสียตัวตนเพราะขี้ปากของคนที่ไม่รู้จักตัวคุณ จากนิรนาม กำเมืองก็จะได้ว่า บ่ดีสูญเสียความเป๋นตั๋วเก่า เพราะกำอู้ของใผก็บ่ฮู้ ตี้บ่ฮู้จักตั๋วเฮาเลย อันนี้ก็จะเป๋นก๋านแปลกำเมืองง่ายๆ นะเจ้า ใผอยากหื้อเย้ยแปลกำไหนก็คอมเมนต์ตังลุ่มนี้ได้นะเจ้า แล้วก็ฝากกดไลก์ กดแชร์ กดติดตามทุกช่องทางเลยนะเจ้า แล้วก็กดกระดิ่งแจ้งเตือนได้ จะได้บ่พลาดคลิปใหม่ๆ แล้วปะกั๋นใหม่คลิปหน้านะเจ้า ไปละเจ้า บ๊ายบาย